นโกฏิจักรวาลนี่ แล้วความรู้ของพระพุทธเจ้าจึงหาประมาณบ่ได้ นะครับ คำเทศนาของเพิ่น แล้วแต่ละอันแต่ละอัน ก็เป็นแรงดึงดูดเพื่อสัตว์ทั้งหลายเข้ามาเกิดกับโลก ก็จะได้ยินได้ฟังธรรมนี่แหละ พระพุทธเจ้าตรัสรู้ขึ้นมา ขึ้นมาทีละองค์ เป็นเอกลักษณ์ ทีละหนึ่งเท่านั้น บ่มีสอง พระพุทธเจ้าจึงเกิดขึ้นได้ยาก หาฟังยาก ฟังธรรมะแบบนี้ ส่วนมากเฮามีแต่ว่าเขาพาขอ เขาพาสร้างเนาะ ขอความร่ำรวย ขออายุยืน ขอบ่เจ็บบ่ปวดบ่ป่วย ขอให้ลูกเต้าเป็นเศรษฐี มีชีวิตเป็นสุข ในโลกนี้บ่มีดอกคำว่าสุข หรือโลกใดก็ซ่าง สิว่าเกิดก็บ่มีคำว่าสุขดอก มีแต่ทุกข์เกิดแล้วก็ทุกข์ดับ ทุกข์